އަހަރެން އަހަރެންގެ ނަފްސަށް އިތުބާރު ކުރަން. އަހަރެންނަކީ ވެސް ގާބިލް މީހެއް. އަހަރެން އުއްމީދު ކުރާނަން، އަދި އުއްމީދު ކަނޑައެއް ނުލާނަން. އަހަރެން މިއަދު އިހްތިޔާރު މި ކުރަނީ އުފާވެރިކަން. އަހަރެން އަހަރެންގެ އަމިއްލަ ނަފްސަށް އަޅާލާނަން. އަހަރެން އަހަރެންގެ މުސްތަޤްބަލް އުޖާލާ ކުރަން މަސައްކަތް ކުރާނަން. އަހަރެން އަހަރެންގެ އަމިއްލަ ނަފްސު ދެކެ ފަހުރުވެރިވަން. އަހަރެންނަށް ވެސް އުފާވެރިކަމާއި ހިތްހަމަޖެހުން ހައްގު. އަހަރެންނަކީ މުހިއްމު މީހެއް. ކޮންމެ ދުވަހަކީ އަހަރެންނަށް ލިބޭ އާ ފުރުސަތެއް. އާ ކަންކަން ދަސްކުރާނަން، އަދި ދިރިއުޅުން އުޖާލާ ކުރުމަށް ކުރިއަށް ފިޔަވަޅު އަޅާނަން. އަހަރެންނަށް ދިމާވާ ގޮންޖެހުންތަކުން އަރައިގަންނާނަން. އަމިއްލަ ނަފްސު ރަނގަޅު ކުރާނަން. އަދި އަމިއްލަ ނަފްސު ބަލައިގަންނާނަން. އަހަރެންނަކީ ހިތްވަރުގަދަ މީހެއް. އަހަރެން އަހަރެންގެ އަމިއްލަ ނަފްސަށް މާފް ކުރާނަން. އަހަރެން މިއަދު އިހްތިޔާރު މި ކުރަނީ އުއްމީދީ ދިރިއުޅުމެއް، އުފާވެރި ދިރިއުޅުމެއް، އަމިއްލަ ނަފްސު ބަލައިގަންނަ ދިރިއުޅުމެއް. އަހަރެން މިއަދު އިހްތިޔާރު މި ކުރަނީ ހިތްހަމަޖެހުން، އުފާވެރިކަން. އަހަރެން މިއަދު އިހްތިޔާރު މި ކުރަނީ ހިތް އުފާކޮށްލަން.